당신은 나무꾼이고 그는 물소를 치는 목동입니다. 어느 화창한 날 두 사람은 오랫동안 앉아서 이야기를 나누었습니다. 반나절이 지나자 그의 물소들은 풀로 뒤덮였지만 당신은 아직 집으로 가져올 땔감을 한 장도 자르지 못했습니다. 일 목표가 같지 않으면 말을 많이 할수록 잃는 것이 더 많아집니다. 당신은 땔감을 가져와야 합니다. 그는 물소들이 풀을 뜯어먹도록 해야 합니다. 두 사람의 방향은 다르지만 당신은 잠시 멈춰 서서 이야기를 나누고 하루 종일 함께합니다. 결국 이득을 보는 사람은 그 사람입니다. 당신은 시간을 낭비하고 일을 놓치게 됩니다. 때로는 모두가 이야기하는데 시간을 허비할 필요는 없습니다. 목표가 다르다면 서로 가까울수록 잃는 것이 더 많아집니다. 두 번째, 배우고자 하는 마음만 있다면 누구든 스승이 될 수 있습니다. 당신은 나무를 잘 칩니다. 그는 길을 알고 가을을 건너 물소를 몰고 가는 법과 물소를 돌보는 법을 알고 있습니다. 진심으로 이야기하면 당신은 그에게서 새로운 것을 배우고 그는 당신에게서 도끼를 사용하는 법을 배웁니다. 우리가 만나는 모든 사람은 배울 만한 가치가 있는 기술을 가지고 있습니다. 다만 우리가 그것을 배우려는 의지가 있느냐 없느냐의 문제입니다. 세 번째, 유용한 사람은 당신과 같은 사람이 아니라 공평하게 교환할 의향이 있는 사람입니다. 그는 요리하기 위해 땔감이 필요합니다. 당신은 요리의 맛을 더하기 위해 고기가 필요합니다. 두 사람이 서로 교환하면 누구도 불리하지 않습니다. 인생에서 당신과 다른 일을 한다고 해서 누군가를 얕보지 마세요. 모든 사람은 저마다의 가치를 가지고 있으며 적절한 위치에 배치되면 모두가 유용합니다. 네 번째, 다른 사람을 위해 생각하는 법을 아는 것은 자신에게 좋은 업을 심는 것입니다. 당신은 버팔로를 사야 하는 손님을 그에게 소개합니다. 그는 당신에게 땔감을 사야 하는 손님을 소개합니다. 아무도 손해를 보지 않고 둘 다 더 많은 수입을 얻습니다. 적절한 시기에 사람들을 돕는 것은 또한 당신 자신에게도 도움이 됩니다. 다섯 번째, 빨리 가고 싶으면 혼자 가고 오래 가고 싶으면 보상할 줄 아는 사람과 함께 가라. 당신에게는 장작이 있고 그는 버팔로를 키우고 있다. 두 사람은 마을 외곽에 버팔로 구이 식당을 열기로 했다. 당신의 장작 덕분에 버팔로에서 좋은 냄새가 난다. 그의 버팔로는 자연적으로 길러져 고기가 부드럽고 달콤하다. 점차 손님들이 몰려들었다. 몇 년 후 두 사람은 지역 전역에서 유명한 레스토랑 체인을 열었다. 완벽한 사람은 없다. 하지만 함께할 적합한 사람을 선택하는 법을 안다면 강하고 오래가는 그룹을 만들 수 있을 것이다. 같은 모임에서 경솔한 사람은 시간 낭비로만 여길 것이다. 하지만